天哪！难道我永在金屋做囚人？啊，爹娘啊！原来是位牧羊女子，在此掩面痛哭，不知为了何事，待我问来。看天色将晚，还是赶路要紧。 爹娘啊！ 听她如此悲伤，定有满腹委屈，岂能不问不问？小娘子，因何在此啼哭？ 君子。 你莫看我是一个文弱书生，自古道为难相助，乃是君子本色。你只管对我言讲，我定与你分忧解愁。 君子，你看这是什么？乃是一穷样。 此非人间之样。 啊？ 此乃金乌龙宫一穷隐于的愚公。 果然头骨奇特。如此说来，小娘子你…… 我亦非人间之女。我本是洞庭郎君之女，四名儿唤三娘，父母爱护。 原来是洞庭龙君公主失敬了。 不敢。 敢问公主因何落到如此地步？ 君子啊，在洞庭间观清风何必不？许成公自有不在愁苦，远离家乡家境哦，夫妻不良做多，人命就在荒芜途，兴风作浪掩天下，婉言相劝犯上怒，他拳打脚踢也待我，可怜我金枝玉叶龙宫女儿，竟做了风尘游兵模样奴。 好恨啊！闻知言出关路，怪不得金乌两岸在难渡。我知道人间常有不平事，却原来神仙也会受折磨。 公主，你若将这千万冤情禀父母，求双亲，生死问罪到今后。 我一人暗自写下血泪诗，求御爷为我传至洞庭湖。 如此甚好。 君子，真乃是一句洞庭万千古，犹为二龙来定路。空有血丝无从寄，我遥望故乡泪如注。 见死不救理不答，难道这世间无有义心肠？想我何必人相识，几个好义岂能忘？公主，就道是洞庭好汉不犯上，就道是二龙凶残真风光。 君 子，公主，你莫悲伤，我为你立即传书到故乡。 君子真乃侠义之士，我若因此回转故乡，这大恩大德没齿难忘。 怎奈小生一介凡夫，如今得龙宫。 那洞庭湖北有座古庙，门前有棵金橘大树，人称瑞橘。我这里有玉簪一只，君子以此接入山乡，当有神将前来接引。 小生即刻起行。 君子。 公主还有何言？ 尚未问得君子姓名。 宋氏要紧，不问也罢。还望君子留下心事，日后三娘也好报答。 无谓饥亏无须报。 虚伪岂能不知名？定要请教。 如此公主听了。春芽暗示明流年，世代耕读华阴地。 君子怎会来到景阳？ 大案不考未见地，景阳方有温峤雨。心愿老母已离房，行色匆匆返故里。 君子既归华阴，又怎能为我传书洞庭？这一东一西，绕道何止千里？ 传梅之间须相见，久在无锡行万里。 君子如此热心，恩同再造，请上受我一拜。 公主不必多礼。哎，你是何人？胆敢激动坐轿，惊扰龙宫？我乃人间秀才，受你家公主所托，传递家书。请问真人是何番号？ 我乃洞庭首富，清朝将军师爷，上客寄来传书，请随我入宫。 小生这样随你下去。 哈哈哈哈哈！上客放心，仙家自有妙法，你只管随我入宫去吧。请问夫人龙君何在？ 大王正在殿中理事，贵客有何见教？ 小生刘义，路过金钏庵旁，见你家公主泪雨满面，在岸边牧羊。她托我带来雪莲家书，并玉簪子，夫人请看。 啊！ 夫人不必啼哭，搭救公主要紧。 贵客言之有理，快快有请大王。 是。小生刘义参见大王。啊，夫人你啼哭因何故？ 大王，我家女儿在金屋受苦，竟托刘秀才传书来了。 啊， 大王，女儿如此受苦，如何是好？ 这，大王，公主攀救心切，望大王昭雪祖罪。 哦，秀才如此热心，寡人不胜感激，请先歇息，待寡人从长计议，请召将军好好款待。 是。小生告退。 大王，快快想个主意，搭救女儿要紧。 这正是从哪里说起哟？想当初，为女在西非张路，总以为门当户对进人呀，天下 大王，他家既然不情义，就应该兴师问罪到秦王。他怕发兵莫之顾， 夫人你切莫妄动三昧火。我与那金吾龙王兄弟夫，怎能轻易动干戈？为女儿兴师动众起风波，岂不被御笔阁下知笑我？玉帝闻知来降罪，到那时两家体面都难顾。罢罢罢，千人内战息怒。常言道，大事化小，小化无。 啊，啥啥么大事化小，小化无？难道说骨肉之情全不顾？早早明知这一个，我定要你牢笼归还我，差之一句说家。你还我的女儿来！ 哎呀呀，欺负女儿的又不是我呀。 是你挑的好女婿，都怨你这糊涂的牢笼。 这， 你稍不快将女儿救回，我与你拼了！女儿！ 夫人你莫发火。夫人，你快不要啼哭。钱塘君所在养心殿上，他生性鲁莽，若惊动了他，再遭祸端，岂不罪上加罪？ 嗨，我不管，女儿，女儿。 夫人，夫人。 我的夫人， 哎呀，夫人啊，快点要上车，别来哦。 兄长嫂嫂，这满宫飞啼却是为何？ 叔叔，你来得正好，你侄女她…… 哦，贤弟，歇些小事，你回殿去吧。 哎，嫂嫂快讲，我侄女怎么样了？ 叔叔，今日你侄女血尸在此，叔叔请看。 哎，夫人。 哦，哦。嫂嫂，此诗何人传来？ 是外省进秀才。 夫人，你有请秀才，我要面问于他。 贤弟，不问也罢。 你便是传诗的秀才么？ 秀才休怕，此乃寡人之弟，化龙钱塘君是也。 原来是二大王失敬了。 秀才，我来问你，我侄女在久岸边模样，可是你亲眼得见的吗？ 是我亲眼所见。 你将侄女之事仔细讲来。 二大王容禀。公主河边绣毡幕，餐风宿露被凄苦。吟咏憔悴衣衫破，伤痕遍体不甚多。 啊，儿啊，好老爷！叔叔，你兄长摆下牌子，不敢发兵。 啊！ 玉帝将在照我阳，千年困锁到如今，前车之鉴岂能忘？我若再兴兵，惊动万天条。到那时，是非难分，有理难讲，女儿难救，罪也难当，家无小事变成了大祸一场。 兄长，你既胆小怕事，待俺前去救回侄女，玉帝将罪，我一人承当。 贤弟，你锁链犹在身上，岂能前往？ 这，哎。 你兄弟二人，一个不肯去，一个去不得，难道将我女儿屈死在金屋不成？ 二位大王，想那金钏玉子当隐无处，残暴成性，兴风作浪，妒威生灵。你家公主百般规劝，谁知忠言逆耳，反遭恶龙厌弃。可怜深宫十载，今成何伴羞人？是这般贤良秀丑，下到王营，若不惩罚，天理何存？二来是金屋百姓的安康，三来是大王罪得传天下，千年万载永流芳，是非功过一道上。为什么千年不为？日清供席上，理该重重拜见秀才才是。 公主，若不是大王再三挽留，那秀才不等日夜清供，便要告辞回去了。那秀才真是正人君子。 母亲，女儿若非如此压抑之事，只恐要屈死在泾河岸边了。 当初只怪你父王糊涂，与儿错配婚姻，如今仇恩已报，实待为娘替你照顾称心如意的郎君。 母亲，女儿是再也不嫁的了。 难道误了终身不成？ 母亲，女儿实在女人不如，岂非又要受苦？ 为娘倒有一个主意，女儿啊。夫人，夫人，你说的是谁呀？ 喏，就是那大恩大德李秀才。 二大王视察风云，为民除害，令人敬佩。留你将此一杯，恭贺大王。寡人此番兵发泾河，迎西玉帝赦免贤才，假行秀才传世之功，为敬一杯，以表谢忱。计，不知因何见问？ 哈哈哈，这就太好了。我这个月老果然做人公。 大王此话从何而起？ 我这与君初得为难中，长寿在传世相见方穷公馆，君要你心生爱。侄女她玉环红丝结鸾凤，蒙受深恩当须报。我兄三月求你东上日在三进宫啊。 原来是要先留你做人哦，金钱为报传世故。只为图报比我弱，我岂能因故见你为姑兄啊？大王，承蒙父爱心感激，今世不留你难以终。 哦，秀才，你竟不答应么？ 非是留你有违大王之意，想我身在龙宫，备受款待，已是答应，怎敢再妄图得报，尚请大王收回成命。 哎，你传世洞庭，深恩岂可不报？秀才，你已了婚事，我与你同流永孝，永享神仙之乐。 小生一介凡夫，岂敢图神仙之乐？这婚事实难从命。 秀才，我侄女虽不幸，今日又今何笑乐？如今已然结了冥婚，断了瓜葛，故而寡人亲自为媒，欲与你私为亲戚，使顺者得其所归，违者遂其所愿。谁知你竟一口回绝，莫非是对我等已成亲事不成？ 二大王，你将春秋佳期，声势汹汹，该有相强之意。 哼，寡人秉性耿直，言出如山，顺我者生，逆我者亡。你可知我举袖之间，便可翻墙倒海，横扫上林。当年天将与我说，我在一怒之下，便触了他五座大山。你还不知我的厉害么？啊，秀才，你笑些什么？ 大王，我以为刚决明诚，无辜大王，谁知你竟会说出这般无礼之言。想大王跨九州上吴越，脱金锁走蛟龙，纵有人间豪杰，岂能与大王相比？大王既为婚姻，王家为妻，此岂应允之所为哉？ 这， 想留你传旨东庭，无非是觊觎你们，若娶了公主，岂非施恩图报？世人议论，道我杀人之夫，纳人之妻，非为君子，实乃小人也。 这个， 有道是，盲蛇可猎不可圈，义士可杀不可休。若要奸杀，就此请便。 休哉休哉，寡人食言了。 贤弟，你太鲁莽了。哦，待寡人与秀才赔罪。 不敢。二位大王，留你至今心愿已了，深恐老母盼望，不敢久留仙境，就此拜别大王，重返人间。 这，秀才思乡心切，寡人也不便强留，且待明日清晨，寡人与君送行。 那秀才言道，当初传旨东庭，原是寄予你们，若娶公主，只怕世上之人疑他施恩图报，道他非为君子，实乃小人。 秀才高风亮节，越发令人可敬。唉。女儿。 愧不敢当，大王美意，留你心领了。秀才何必太谦？ 想留你非为奇珍异宝而来，我是断断不受的。 秀才遵君之意。 秀才，小有事蒙君相救太不周，这生只得难忘怀，待寡人命他奉金钗一枚。就此告辞。 女儿，相送秀才一程。是。 请留步。 先生，才出龙宫，你就左一声留步，右一声留步，岂不违了公主一片深情？ 这，如此公主请。他默默无言看山水，是我有缘在眉头，莫非他伤心我就同相寻。他那里强颜作我对家留，分明是心愿留你把美酒。倒叫我羞耻不安一时间。又为多情家无忧。 他深山悠悠是仙女，却为何真心话儿不肯说？公主来到这小子了。又再见叫人姊妹纷纷落。那家妹在久了，是花是好家乡，但不知缘何因缘来茫茫。叫人都是女儿身，但为天下女儿苦，女儿心意比天高，女儿命比秋云薄。来的无心花名字，可怜子来长相送。哦，如此说来，此来应唤女儿来，此子应唤女儿子了。女儿来，女儿子。赠我一颗女儿珠。愿见明珠表心穷，当初金吾受其重，而今深宫受寂寞。弟子何年还君子，你欲采游子，却是为何？ 公主请留步，留你告辞。 待我再送一程。 这，恭敬不如从命，如此公主请。 君子请。与并肩行。 适才宫中盈盈一烛， 这也是公主一片深情。 如此说来， 宫禁不是重名。 四香，取酒来。 是。 君子，想当初金吾门上苦，深爱望君子，千里传世间。坤为父母为报深恩许婚配，谁知你临船大义去鬓眉，你离身坦荡志不移，我爱慕更深情难改。羞颜腼腆送君归，唯叹君心还转在，醉倒此生金沙开，有谁知一片痴心付流水。 他是缘是梦，孤心一回，不由人。 先生请。 家花先问金一杯。公主啊，请容我轻轻地付了诸位。你本是金枝玉桂神仙胎，我岂能还童磨砂不生？一路上你含情脉脉的眷眷，我岂是装聋作哑不知爱？何妨你袖情随墨随推推，我岂曾有情在此你放心碎。公主啊，是自有道理，随我速速回宫。大王，女儿之计，既能解秀才之疑，又可遂终身之愿，岂不两全其美？ 女儿情深意切，理当成全，只是去往人间，非同小可，我看还需 从长计议。自古来，父母多把儿女爱，你却曾将女儿害。 女儿乃我亲生骨肉，岂有不爱之理？ 当初女儿经我柔弱，你不肯发兵相救，如今女儿有志家园，你又不肯出力成全，这不是害她又是什么？ 夫人啊！现在你爱女先把女儿爱，总把我有些话断上自罪。如今她情终秀才志不改，愿往人间良缘配，真龙驾驶我心爱。 既如此，你执意不允为何来？ 在做红尘非等闲，三思而行也。兄长，你既爱人间佳婿，就该让侄女前去，不妨她已有定之操，你还多虑些什么？贤弟，非是愚兄固执不允，只因她独自一人去往人间，我怎放心不下？不妨，待我送她前去。 叔叔与她同去，再好也没有了。 不妥，不妥，想那新书文才，驰骋沙场，自然非贤弟不可。只是前往人间，充当月老，你这样鲁莽，如何使得？亲往国丈，前车可鉴。 哎，小弟此番倍加小心，也就是了。 我却信不得你，再说你明日即返钱塘理事，更不能去了。 这，难道此就罢了不成？ 是啊，你这老龙，还是不肯成全女儿的心愿。 这，女儿心愿终须成全。也罢，还是待我亲自送她前去。 此话当真？ 怎么，你以为愚兄是无爱女之心么？ 哦，兄长肯去，自然更好。 好便好，只怕她不肯尽兴而回。 夫人放心，我定叫你这个岳母大人做得称心满意呀。 谢父王。继母，继母。为何一去经年，竟连个音信都没有？ 继母，我想刘二大哥一定会回来的。 但愿如此，不然，你继母真要愁死哦。 大妈。 爹爹。 笑口常开，才可延年益寿。你怎么又在发愁呀？ 爹爹，继母又在想念刘二大哥呢。 哦，大妈。 老丈。 今日当雨在湖上，龙王庙内去烧香。我为令郎求一签，签上写他玉盘定可回门墙。 但愿依你金口。 大妈放心，到了月半，令郎若不回来，我便去打坏他的龙王庙。 哎呀呀，那龙王菩萨岂不要生我的气了么？ 哎，龙王菩萨想我你攀亲家都还来不及呢，他又怎会生你的气呀？ 老丈，你又在说笑话了。 说起攀亲家，我倒又想起来了。大妈你年近花甲已隆重，你应该早为令郎求鸾凤，娶一个玲珑乖巧好媳妇，终朝堂上来侍奉。 说得是啊，且等我儿回来，定要与他成家了。 这就对了，今年开花，到明年么，喏，你就可。 只是我的好媳妇还不知在哪里呢。老丈，喏。 我的女儿么？ 是啊。 好啊。只要令郎看得中，你做亲家母来，我做亲家翁。啊，儿啊，你回来了。 儿回来了。 你为何今日方归？真把为娘想哭了。 说来话长，母亲，待儿慢慢告禀。 继母。继母。听说大哥回来了呀？ 是啊，他回来了。怎么公主将将将？儿啊，她名叫三姑，就是为娘的干女儿。 三姑，三，哈哈哈哈。儿啊，这位老丈就是三姑的父亲。 老伯。 哦，贤侄。 爹爹。 快去见过你大哥。 大哥。儿啊，你就称她为三妹吧。 三妹，愚兄这厢有礼了。 小妹这厢还礼。大哥。见三妹，想三娘，离离往事涌心上，两人似花如梦一般样，真乃是名不生死高天上。道道老母叹声凄，一人在好家房房。公主啊，公主，我并西壁观丹草，没得明珠岂能忘？ 原来是一颗明珠，大哥，送给我好不好？ 这 怕是舍不得吧？ 非是愚兄不肯，怎这颗明珠乃是洞庭龙泉公主所赠。 她为什么要送给你呢？ 自知名花女儿子，愿惜佳人来化成，岂料生死寄明珠，公主她在小厨房定情人。 那公主命途多拐才可怜，我见此珠也伤情。但愿她早受珠来还笑容， 我也为之思念。银珠上常是明珠对天作，祝公主花开草落再逢春啊。 大哥，大哥你一片真心大同啊的，同做当官君情啊深，有道是啊，苍天不负苦心人。他定能早日得知。 但愿如此，为兄也可有心稍安。 大哥，说不定公主已经找到知心人了。 若有此事，我想公主定会与我通过音信。 她若没有音信传来，你难道一直为她作皋吗？ 为兄理当带此明珠，永为公主祝祷。 哎呀，大哥，你手上的明珠怎么不翼而飞了？啊，想是公主听你报信，把珠来都收回去了。 哎呀，这倒奇了啊！ 奇事，奇事，世上的奇事可真不少啊！大妈。 老丈。 喏，这条鱼生得肥壮，送给贤侄做菜吃。 多谢老丈。 贤侄。老伯。我有一件奇事，特来诉与你听。有个人来自洞庭对我讲，说道是湖上有事真蹊跷。那一夜明月分花娇，仙崖阵阵的云霄。霎时间千万红灯满湖照，紫气袅袅起波涛。又只见三座鸣炉来开道，美人鱼儿跃彩桥。红妆千层百里瑶，原来是洞庭君家女。因此人生来传扬，现在呀，这天下奇事真不少。 娇知湖中行，老伯传奇闻。莫非公主她？ 老丈，那条鲤鱼肚子里有幅娇小轮廓。 上面还写着字呢。 哦，又是一件奇事。贤侄，你快看看上面写些什么。 翠微草中落，冠军对天作。却凭意游仙，从此得归宿。公主真的出家了。公主啊，公主，可惜路途遥远，难往洞庭中会。 贤侄，喏，待老汉驾起御舟，借起东风，送你贤侄前去，九夜之间便可回来了。 如此，多谢老伯。公主啊，公主。三妹，怎么你也来了？ 我也来见见龙君公主啊。你可知三娘就是三姑，三姑就是三娘。君子可记得临别曾相告，我要你在乡人间把忠情表，为子为妻君大义是我愿。因此上扮作渔姑，愿与君子结姻好。 我在做